ทันเว้าแล้ว ลาวว่าแบบขอแต่ไปมีเงินมีคำแล้วไปฮ้องไปขอไว้ก่อน ลาวเว้า ต่างฝ่ายต่างอยากสร้างครอบครัวซะเนาะ แม่น แม่ได้เนาะ เจ้าขอลุงตาเนาะ ก็แม่นอยู่ ต้องมาขอนำพ่อ แบบว่า แม่น พ่อก็ต้องแล่นหาอ้ายน้องให้มาฟัง แม่น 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 แนวมัน เจ้าก็สิเฮ็ดอยู่ คันเป็นนั่นน่ะ มันก็เฮ็ด คันแบบว่าคันเพิ่นมาฮอดแล้วต้องได้หาเอื้อยหาน้องมา หาป้าหาลุงมานั่งนำ คันสิเว้าผู้เดียวเพิ่นเว้าบ่ได้ มันต้องแน่นอนอยู่แล้ว หรือว่าเป็นย้อนสาเหตุนี้บ่ ทางอันน่ะ ทางฝ่ายชายเพิ่นจึงบ่กล้ามาปานใดเนาะ เพิ่นคิดว่าทางเจ้านี่สิบ่ไปหาหน้า ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ เบิดสู่หม่องสู่บ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงชัยใจเกินร้อยพี่น้องเนาะ เก่าเช่นเดิมพี่น้องเนาะ เช่นเก่าเช่นเคย เอ้า พี่น้องเอ้ย เฮาก็มากับบ่าวจิตบุญพรคือเก่าพี่น้องเนาะ มาทางเฮือนของพ่อน้องเต้พี่น้องเอ้ยเนาะ มาทางนี้แล้วพี่น้องเอ้ยเนาะ ห้องน้ำห้องในตั้งแต่คราวตะกี้พุ้นนะพี่น้องเอ้ยเนาะ ตั้งแต่น้องไล่อยู่ ก็ขออนุญาตตามนั้นหลาย ตั้งแต่เพิ่นยังอยู่นำกันพู้นบ่ บ่าวจิต แม่นๆ ตั้งแต่เพิ่นทันได้ย้ายเมือพุ้นเนาะ บ่แล้วบ่ทั่ว เอ้า มานำกันกับบ่าวเวียงคือเก่า โดย สบายดีเด้อเนาะ โดย สองบ่าวพี่น้อง โดย เนาะ ใช่ล่ะ ทั้งบ่าวจอย เอ้ย โอ้ คือว่าบ่อยู่เฮือนสิดอกเนาะ เด้อ เอา บ่าวจอยเอ้ย สบายดี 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 สบายดีเด้อ โดย กินข้าวกินน้ำแล้วบ่าวจอย ทันได้กินข้าวเที่ยง ยังไม่กินข้าวเที่ยง อ๋อ กินอยู่ไส กินอยู่นี่ สิเมือกินอยู่เฮือนป้า กินอยู่ที่แล้วสิ เอา ใส่ไม้ไว้ นอนพี้บ่เมื่อคืน แม่น นอนพี้ แบบพาเมียมาอยู่พี้บ่บัด แม่น เมียใหม่นี่คนบ้านไหนครับ คนดงเห็น คนอยู่ดงเห็น แม่น ขอเรียบร้อย ยัง ทันได้ขอเนาะ นี่ก็ยังบ่ทันขอนะ โอ้ย คือเอาง่ายเอาดายแท้ว่าซั่นได้นี่เนาะ มันคือแจ๋วแท้วะ ว่าซั่นเนาะ เออ เพิ่นบอกให้ไปขออยู่บ่ ยังบ่ทันได้บอกนะ ทางพ่อเฒ่าแม่เฒ่าเพิ่นก็บ่ได้ว่าแนวใดบ่ เพิ่นบ่ทันจัก อ๋อ บ่ได้จักซ้ำมาเอากันนี่ ยัง เอ้า จังว่าแท้ ไปเฮ็ด ไปดักเอากันอยู่ตอนใด เนาะ คือว่าบ่จัก ไปแบบพ้อกันอยู่ในทางแหละ ชวนกันมาเลยโลดนะ โอ้โห พ้อกันได้ คือง่ายแท้เนาะ พ้อกันในทาง ชวนมาโลดนี่ เอาแบบใดในขั้นตอนแรก เอา เอาไปพ้อกันแล้วก็คบกันเถิงเติบ เพิ่นมาเฮ็ดงานอยู่ซิโนเด้ โอ้ เจ้าไปเฮ็ดงานซิโนบ่เจ้าก็ เพิ่นได้เฮ็ดงานซิโน เจ้าได้ซะ ไปเล่น พ้อกันแบบใดบัด เฮาถามได้บัด ไป เพิ่นแบบเพิ่นขายเสื้อขายผ้าเลย ไปพ้อเพิ่นในห้านขายเสื้อผ้า เลยแล่นลมกันนะ เลยคือฮู้ว่าเพิ่นบ่มีลูกมีผัวบัด ฮู้คนเจ้าของห้านแล้วเพิ่นเว้า โอ้ แสดงว่าลาวก็บ่แม่นธรรมดาเด้นี่พ่อจ้อยนี่เนาะ ว่าเพิ่นเป็นแม่ฮ้างว่ะ ไปจีบไผก่อนนะบัด จังว่า เออ จีบแบบโทรศัพท์บ่ หรือว่าต่อหน้ารถ ต่อหน้า โอ้ หน้ารถได้ ข่าวรุ่นนี้ได้พี่น้องเอ้ย จักมื้อนะ คบกันก็ประมาณอาทิตย์นี่แหละ เออ อาทิตย์หนึ่งแม่นบ่ อาทิตย์หนึ่งจัดการเลย มานำเลย ฮู้จักกันอาทิตย์หนึ่งเนาะ ฮู้จักกันอาทิตย์หนึ่งนี่คือตัดสินใจมาอยู่นำกัน แม่น เออ ก็เลยว่าพ่อแม่เขาเจ้าก็ยังบ่จักซ้ำ ยัง ยังบ่จัก ยังบ่จักติ ยัง แล้วลาวข้ามาอยู่กับเจ้า ลาวก็ติดต่อหาพ่อแม่ลาวอยู่บ่ ก็ติดต่ออยู่ หากแต่ลาวบ่ได้บอกว่าเอาผัว บ่ โอ้ เอาแล้ว บาดนี้ก็ได้ เฮ็ดจั่งใดบาดนี้พี่น้องเอ้ย เจ้ามีความคิดว่าแนวใดซะ ความคิดว่าพากันอยู่หาเฮ็ดงานก่อน ได้เงินได้หยังจั่งสิไปฮ้องไปขอ พ้อกันกับเมียนะ แม่น อ๋อ สิพากันไปเฮ็ดงานหยังบัดนี้ ว่าสิไปหาเบิ่งงานแล้วจั่งใดมันเป็นตาเฮ็ดแล้วก็เฮ็ด เพราะว่า ก็พอเฮ็ดได้เฮ็ดเนาะ เพราะว่าคือในเรื่องเมียนี่ยังบ่ทันได้เว้าได้ขอหยังเลยเนาะ แม่น ตัวนี้ก็อยาก โอ้ย เนาะ พี่น้องเอ้ยเนาะ จักสิเว้าแนวใด อันนี้ก็ได้ เฮ้ย คือว่าปะเมียคนนั้นบ่ แม่น ปะผู้นั้นมาเอาผู้นี้บัดนี้เนาะ ผู้นั้นน่ะขอเรียบร้อยผู้นั้น ขอแล้ว แต่งแล้ว ผู้นั้นบ่ที่ว่าพาไปโรงหมอ แม่น โอ้ ผู้ที่ว่าพ่อเพิ่นอยู่โรงหมอน่ะ คือเป็นผู้นั้น และผู้นี้น่ะคือเอาใหม่เนาะ แม่น ยังบ่ทันได้ไหว้ทันขออีหยังเลยว่าซั่นพี่น้องเอ้ยเนาะ แล้วก็บ่จักว่าสิวางแผนแนวใด ยัง เออ แล้วเจ้าก็ยังบ่ได้ฮู้อีกว่าเฮือนเพิ่นอยู่ไส ยังบ่ทันฮู้ โอ้ย เอาดีๆ ฮู้ เด้ ฮู้จักว่าแต่อยู่โรงเรียนน่ะซื่อเนาะ แม่น เออ โอ้ยเนาะ เห็นแบบง่ายๆ ซะ เว้าแบบง่ายๆ ขอโทษขออภัยนำหลายๆ ผู้เฒ่าผู้แก่เพิ่นสิพาเอิ้น เห็นคนละเอา เห็นเงาละคุบ เป๊ะด้วยแหละตัวนี้ เป๊ะด้วยได้เนาะ แม่นๆ อยู่เทื่อที่ผิดใจกันได้ซะบัดนี้ แล้วหนีเมือเฮือนเราเฮ็ดจั่งใดเนาะ แต่จริงก็บ่อยากให้ผิดกันดอก เฮ็ดได้ซะ ว่าไว้เนาะ กัแล้ว งอนกันนี่แล้ว เออ ก็แน่ฮู้เฮือนแล้ว ล้นเติบแล้วบ่เอากันกับเรานี่ ไล่กันกับเรานี่ล้นเติบแล้วบ่ ฮอดบ่เดือน ฮอดแล้ว โอ้ ฮอดเดือนแล้ว กะว่าฮู้อยู่บ่ค่าสินสอดค่าดอง เว้ากันไว้แล้ว ยังบ่ทันเว้าแล้ว ลาวว่าแบบ ขอแต่ไปมีเงินมีคำแล้วไปฮ้องไปขอไว้ก่อนลาวเว้า ต่างฝ่ายต่างอยากสร้างครอบครัวซะเนาะ แม่น โอ้ เรื่องแบบนี้ก็บ่ มันก็บ่ง่ายเด้พี่น้องเอ้ยเนาะนี่ และเฮาก็บ่สามารถที่ปิดหวังแบบนี้ได้ตลอดไป แม่นแหละ ลางเทื่อบางทีบัดพ่อแม่เขาเจ้าอันนั้นอีกเด้เนาะ แม่น ถามไถ่ เอ้า เป็นจั่งใด คิดว่าลูกตัวเองไปเฮ็ดงานอยู่เด้เนาะ เออ นะฮะ เออ แล้วเพิ่นว่า เฮ้ย ว่าซั่น ไปอยู่นำผัวแล้ว ว่าซั่น เอ้า เนาะ ใช่ คือว่ามันไปขายเครื่องอยู่เซโนอยู่ เออ คือบ่เห็นว่าติ เออ แม่นผู้ใดหน้าตาเป็นจั่งใดลูกเขยข่อย มาเบิ่งดู ว่าซั่นได้เนาะ โย โอ้ เฮ้ย เนาะ ทุกข์ใจนำเด้ อันนี้ก็ได้ เอ้า ในเรื่องของเจ้านี่ก็พอเข้าใจแล้ว บัดทีนี้ บัดนี้เด้อ เรื่องน้องตุ๊ก เป็นจั่งใดเด้อ อันนี้คือ FC เพิ่นก็ถือว่าให้ความสนใจหลาย เอื้อยไปน้องอยู่แบบนี้หั้นนะ คือทางเจ้ามีความคิดแนวใดตัวนี้ ความคิดว่าสิไปข่วยเขาอยู่ ให้เขามาฮ้องมาขอ เจ้าต้องเด็ดขาดได้ตัวนี้ได้เด้อ แม่น เออ เจ้าต้องเด็ดขาด บ่อยากให้มันเป็นคือเก่าเนาะ แม่นคือเก่า เห็นบ่ เวลามันเกิดปัญหาขึ้นแบบนี้เนี่ย ก็เจ้าให้เอาอันน่ะ ผู้หลักผู้ใหญ่เฮาไปแบบนี้หั้นนะ มันมีผู้อยากไปนำเจ้า แม่น มันบ่มีคนอยากไป แต่ว่าอยากให้ทั้งผู้หลักผู้ใหญ่ท่านนั้นมาขอแม่นบ่ อยากไป แม่น ข่วยอยู่ แม่น ไปอยู่ อยากไปข่วยอยู่เนาะ แต่ว่าเจ้าเคยได้ห้ามอยู่บ่ ห้ามลูกแบบนี้ เหตุการณ์แบบนี้ ก็ห้ามอยู่ ทางห้าม ห้ามบ่ แม่น เว้าอยู่เนาะ เว้าอยู่ บอกอยู่ มีความคิดแนวใดเจ้าว่ามันเป็นแนวใด มันรู้สึกว่าบางเทื่อบางทีเนาะ FC มันแบบ เฮาหนีหมู่มุมกุ้มวิทย์บ่อนเก่านะ ว่าได้ก็ได้ เนาะ มันก็บ่จักแนวสิคิด เรียกว่าเอา เพิ่นเอาคนเฮือนเดียวกัน นั่นแหละ นั่นแหละ มันก็สิ นิสัยใจคอเฮาก็ฮู้แล้วบัดนี้นะ ว่ามันเป็นจั่งใด เฮาบัดย้านที่สุดคือย่านเป็นแบบเก่าหั้นนะ บาง เฮาต้องเฮ็ดข้อผูกมัด เว้าง่ายๆ ซะ ข้อผูกมัดคือหยัง คือเฒ่าแก่ในโฮม พ่อบ้านหยังแหละไปนำกันเนาะ ให้เพิ่นรับรู้ทั้งสองก้ำสองฝ่าย สิฮู้แต่พ่อแต่แม่บัดบ่เว้ากันบัดบ่ได้ แนวมันฮีตคองประเพณีบ้านเฮาเนาะ แล้วเพิ่นเว้าอยู่บ่ว่าเพิ่นสิมาขอมื้อใดทางพ่อจอย ยัง เพิ่นบ่ทันได้เว้า หากยังสิได้ไปคุยเพิ่นนะ คันเพิ่นบ่มาแล้วจั่งสิได้เอา แบบเอาเฒ่าเอาแก่ทางนี้แล้วไปใหม่ ไปคุยใหม่อีก คันไปนี่เจ้าคิดว่าสิไปกับไผนี่ คิดว่าสิเอาผู้เฒ่าผู้ใหญ่แน่แล้วในบ้านไปนำ อ๋อ เว้าหาเพิ่นไปคุยไปหยัง แม่น เพราะว่ามันบ่ได้เด้ มันรู้สึกว่าเดี๋ยวมันสิซ้ำฮอยเนาะ แม่น เพราะว่าคือทั้งน้องตุ๊กเพิ่นเนาะ เพิ่นก็เว้าแบบง่ายๆเด้อ ก็คือยังน้อยอยู่เด้อ ยังน้อย น้อย ยังน้อยแล้วเราบ่จักหยัง ว่าง่ายๆซะ หนึ่งมาก็ถ้าเว้าความจริงก็ขาดความอบอุ่นนี่ก็แม่น แม่น เด็กน้อยก็ยังบ่ทันได้ฮู้จักอีหยังอีหยาดอกพี่น้อง บ่จิตเบิ่งนี่ก็ได้ แต่ว่าเพียงแต่ว่าเนาะ อยู่พุ้นมันก็สิ สถานการณ์ตอนนี้บางอย่างมันก็สิไคกว่าอยู่พี้ แม่น แต่ว่าในอนาคตต่อไปเฮามันมีหลายอย่างที่ว่าน้องเพิ่นยังบ่ฮู้เด้เนาะ แม่น มีหลายอย่างที่น้องเพิ่นยังบ่ฮู้ บัดที่นี่น่ะ เมื่อก่อนน่ะเพิ่นเคยเว้าอยู่เนาะว่าเพิ่นก็อ้างฮีตคองทางนั้นเนาะ แม่นบ่ แม่น แม่น เพิ่นเคย ฮีตคองทางนั้นเพิ่นเว้าว่าแนวใดก็ทางพ่อจอย เอา เพิ่นเว้าว่าฮีตทางเพิ่นนั่นหลายว่ะ หลายแบบใด จักก็ยังบ่เข้าใจ มีแต่ว่าเพิ่นว่าฮีตเพิ่นหลาย หรือว่าเพิ่นเว้าลัดบ่ให้เฮา เพิ่นบ่อยากมาขอบ่ หรือว่าจั่งใดเนาะ ตัวนี้มันบ่จิตก็รู้สึก ฮีตแบบใด เฮาก็เป็นทางเฮาได้แฮงหลาย ทางเฮาก็มีฮีตคือกัน เจ้าก็เว้าในนี้แหละ ทางเฮาได้แฮงหลาย เฮาเป็นผู้หญิงเนาะ มี เจ้าต้องเว้าในนี้เลย เพิ่นหากว่ามีแต่เพิ่นว่าทางนั้นฮีตหลาย เพิ่นว่า ฮีตหลายก็ฮู้ แต่ว่าคนเฮามันอยู่นำเขาเจ้าแล้วพี่น้องเอ้ยเนาะ เฮ็ดจั่งใด แม่น ตัวนี้ อยู่นำเขา แล้ว อีกหนึ่งเพิ่นก็ยังเว้า เพิ่นว่าเพิ่นสิเฮ็ดอยู่ เพิ่นเว้าฮีตอัน เฮ็ด ของเพิ่น หากเพิ่นว่าสิเฮ็ดอยู่บ้านเพิ่น เพิ่นเว้า มันสิได้บ่ มันต้องมา มันบ่ได้เด้ มันทางนี้แหละเนาะ ต้องแจ้งทางนี้แหละเรื่องฮีต แจ้งทางนี้นำได้ สมมุติว่าทางนี้ได้ซะ แม่น เฮ็ดไผเฮ็ดมัน มันสิเป็นบ่เนาะ ว่าหนึ่งมา FC เพิ่นก็เว้าทางนั้นนำแน่หั้นนะพี่น้องเอ้ย แต่ว่าบ่จิตเองก็คือเว้าแน่แหละ อยากให้ความเป็นธรรมทั้งสองก้ำสองฝ่าย แม่น ถ้าเว้าในแบบทางฝ่ายชายก็คือไปอีกทางฝ่ายชายเนาะ แต่ถ้าเว้าทางฝ่ายหญิงก็คือมาอีกทางฝ่ายหญิง เลย เพราะว่าเป็นหยังคือว่าแบบนั้น หนึ่งคือทางนี้ก็มีฮีตคองประเพณีคือกัน แม่น ฝ่ายชายก็มีฮีตคองประเพณีคือกันหั้นนะ ผมคิดว่าก็เลยอยากมาถามทางพ่อจอยเบิ่งหั้นนะ เอาหลักๆ ประเด็นสุดๆเลย ฮีตที่เพิ่นอ้างมา เจ้าจื่อได้บ่ หลักๆเลย เอาสิ่งที่ว่าเจ้ากังวลอยู่ สิ่งที่กังวล ฮีต แล้วเพิ่นอ้างฮีตนี่ อ้างฮีต เสียโตอันที่ว่าน้องแต่มา เพิ่นอ้างว่าให้เอาหมูไปเสีย กับขันห้า เอาหมูไปยอมเพิ่นแล้วกับขันห้า เพิ่นเว้า ยอมแบบใดอะ ยังบ่เข้าใจคือกัน ฮีต อันนี้บ่ขออนุญาตนำ คือทั้งเรื่องของน้องแต่เนาะ แม่น ที่ว่ามันเคยผ่านมาก่อน แม่น มันก็สิเป็นอันเดียวกัน เพราะว่าครอบครัวเดียวกันเนาะ ยันแม่น สิเป็นอันเดียวกัน ว่าฮีตบ้านเพิ่น เพิ่นเว้า ฮีต อันนี้หมูนี่คือฮีตบ้านเพิ่น แม่น เพิ่นว่าแนวใดก็ เพิ่นว่าให้เอาหมูกับขันห้าแหละมายอม คันว่าไปแหละให้เอาหมูเอาหยังมายอมแล้วไป เพิ่นเว้า ให้เฮาไปยอมเขา แม่น ทั้งที่เขาเจ้ามาเอาลูกสาวเฮา แม่น แต่ที่ก็มันก็เป็นไปบ่ได้ คันสิเป็นแนวนั้น คันสิให้ไปยอมทางพุ้น ยอมติ พี่น้องเอ้ยเนาะ ยอมแบบใดเฮ้ย บ่จิตก็รู้สึกว่าคือบ่เคยได้ยินนะ เนาะ มันแบบนี้บ่แม่นว่าไปยอมไปไขว่ เพราะว่าลูกเฮาไปผิดหนีตามผู้บ่าวไปแบบนี้นะ ฮีตคอง ลาวสิไขว่อยู่ หากว่าเพิ่นว่าโตอัน เพิ่นว่าให้ไป ตัวก่อนสิไปขอนี่นะ แม่นแล้ว ก่อนสิให้เขาเจ้ามาขอนี่ เฮาต้องไปยอมเขา ไปไขว่ บ่แม่นว่า ไปไขว่ ยอม แม่น ไปไขว่แบบใด เว้าบ่เว้าสู่ฟังแหน่ ฮีตคองบ้านเมืองเฮา ถ้าเว้าง่ายๆซะ ลักษณะในผู้หญิงตาม บ่ ผู้ชาย ตัวนั้นน่ะ ไป เราสิไปไขว่อยู่ แต่ว่าเราสิไปไขว่อยู่ หากแต่ว่าต้องให้ไปยอมตัวนี้ก่อนบ่ คือว่าแนวใดจักความหมายของเจ้า ความหมายเริ่มตอนทำอิดว่าครับ อยู่น้องแต่ละเพิ่นว่าคันน้องแต่บ่มา ว่าตัวนี้ แล้วให้เอาหมูกับขันห้าแล้วไปยอม คันน้องแต่บ่กลับเมือหั้นนะ ไปยอมเขา น้องแต่นะบ่ แม่น บ่ เว้าเรื่องน้องแต่นี่ เพราะว่าน้องแต่น่ะไปเซ็นชื่อสำมะโนครัวน่ะอยู่พุ้นแล้ว มีรายชื่อน่ะอยู่พุ้น แต่ว่าถ้าอยากแจ้งออกเนาะ ก็ต้องได้เสียหมูเสียหยังให้เพิ่นอยู่พุ้น เสียฮีตบ้าน ฮีตบ้านเมือง เพิ่นว่าแนวนั้น ฮีตบ้านนั่นแหละ ฮีตบ้านเขา แต่ว่า นะ ว่าเซ็น เพิ่นว่า แม่น เซ็นสำมะโนครัว ยกย้ายมาอยู่พี้ ค่าน้ำมิกน้ำซอ ว่าง่ายๆ ซะ ตามบ้านเฮาเนาะ แม่น มีบ้านใดกำเฮาแหละ มี ออกจากบ้านอยู่ ไปอยู่พุ้นเด้ แบบนั้น ว่าตัวนั้นน่ะ แม่น แม่น ไป หากบ่ทันได้อันนั้นนะ แบบว่าเอาแต่ชื่อไปในนี่ หากบ่ทันได้ขึ้น นำเพิ่นน่ะก็ได้ ขึ้นเด้ ยัง เพิ่นก็ยังบ่ได้ขึ้น เอาไปได้หลาย แม่น 2 ปีแล้วบ่ เอาชื่อไป หากบ่ยอมถ่ายรูปติดให้ แม่นอยู่เนาะ ตัวนี้ก็แม่นอยู่ ก็แม่นอยู่ว่าบ่ทันขึ้น แต่ว่าเพิ่นได้หักดอกไม้เทียนคู่ไปอ่อนยอมกับอัน ผีปุตตามาเฮซักเพิ่น แม่น เอาซะเนาะ ในเรื่องตัวนี้ก็บ่เว้าแล้ว มันผ่านไปแล้ว พี่นะ ก่อนสินะ พี่นะ น้องตุ๊กพี่นะ บาดนี้หั่นนะ พี่น้องเอ้ยเนาะ เอาตัวก็คนที่อยู่ก่อนเนาะ เอาตัวมันอยู่ บาดนี้ตัวนั้นมัน มันผ่านไปแล้ว มันผ่านแล้ว มันจบลงแล้วเนาะ จบแล้ว ตัวน้องตุ๊กนี่ บ่ได้มีว่าเฮาเอาหยังไปยอมเพิ่นแล้วว่าตัวนี้ บ่มีเลย ตัวนี้ มีแต่ เพิ่นต้องมาเนาะ เพิ่นต้องมาเนาะ มีแต่เพิ่นแหละมา มีแต่ไปควยแล้วให้เพิ่นมา ว่าทางผู้หญิงนี่เฮาต้องไปบอกนะ เฮาต้องแต่งเขยเด้เนาะ แม่น เจ้าต้องแต่งเขยแต่งว่าซั่นได้ไป แต่ง แม่นบ่ แต่งล่าม แม่น ล่าม เฮ็ดล่ามไป คือบ้านเฮาแหละ ให้ผู้มีผู้ไปไขว่ มีผู้ไปไขว่แล้วเขาก็มาบัด เขาเจ้าก็มา มันก็ต้องมีแบบนี้เบิดคู่บ้านนั่นแหละ แม่น บัดที่นี่น่ะ ก็คือว่าเนาะ มันก็ มันต้องแนวนั้นเนาะ คิดหนักนำอยู่เด้ พี่น้องเอ้ยเนาะ ในเรื่องของทางน้องตุ๊กนี่ก็ได้ เพราะว่าทางน้องตุ๊กนี่ก็ ตอนนี้อยู่นำเขาเจ้าแล้วเนาะ แม่น อยู่นำเขาเจ้าแล้ว แล้วก็ยังบ่จักว่ามันสิเป็นแนวใดต่อไปเนาะ บ่จัก เพราะว่าทางน้องตุ๊กนี่ก็ยังบ่ได้มีคำว่า ถ้าหากว่ามาไหว้มาขอเพิ่น บ่ได้ว่าให้เฮาไปยอมจังซั่นจังซี่ มีแต่ถึงเวลาน่ะคือให้เขาเจ้ามาเนาะ แม่น ให้เขาเจ้ามา แต่เฮาเร่งเขาบ่ได้ปะ ก็ว่าสิเร่งอยู่ได้ เร่งให้บ่ได้หยังก็ให้ได้มาขอไว้ บ่ได้ให้ผู้ใหญ่เพิ่นฮู้จักนำ บัดที่นี่น่ะ หลักๆ เลยจากที่บ่จิตอันน่ะ ฟังเบิ่งเพิ่นเด้อ เพิ่นสิเอาฮีตมาเว้าตรงหน้าก่อนโดดได้ ว่าถ้าหากว่าโดดได้ ผู้หญิงเนาะ ไปนำผู้ชายแบบนี้ สมมุติว่าน้องตุ๊กนี่ไปมีผู้ชาย หนีไปนำผู้ชาย เพิ่นอยากฮู้ว่าผู้ใดสิเป็นคนยืนยัน คนรับผิดชอบ คนรับผิดชอบ แต่หลักๆ มันก็ต้องเป็นผู้เป็นพ่อด้วยแหละ ผู้เป็นพ่อเป็นแม่นี่นะ อยู่ไสก็คือกัน อย่ามันเนาะ เฮ็ดได้ แนวมันอยู่แล้ว แนวมัน ก็ใครกลัวบ่มีคนอันน่ะ คือน้องแต่นี่แหละเนาะ เพิ่นก็ย้อนว่าบ่มีผู้ใดกล้ายืนยันว่าซั่น แต่ว่าคันว่าเฮาบ่กล้ายืนยัน มันสิเป็นแบบว่า เพิ่นก็สิบ่มาขอแล้ว มันก็สิเป็นมะเยิดมะยาดไป แล้วก็สิบ่มีฮีตมีคองไปแบบนี้หั้นนะ มันก็จักเขาว่าแนวใด มันบ่ ทางยืนยันหั่นมี คะแนนมีมาขอ คือเพิ่นเว้าหั่นแหละ จักสิไปขอนำไผ คันสิไปขอนำพ่อบ่สุดนำพ่อ เพราะว่า เอา มันก็สุดนำนี่แล้วนี่ สุด สุดนำไผ นำผู้เป็นพ่อนี่นะ เอา เพิ่นว่าไหน เพิ่นว่าสุดนำไผ อยู่นำไผ เอา เพิ่นว่าอยู่นำไผ เพิ่นว่าคันบ่สุดนำพ่อ พ่อก็เป็นเขยเขา เพิ่นเว้า เป็นเขยก็มันบ่ได้เนาะ เฮ็ดได้ซะ เจ้าว่าแนวใดซะบ่าวเวียง โอ้ มันก็พ่อยังก็ มันก็ซ้ำสุดนำพ่อนี่นะ เฮ็ดแนวใด เอ้า เอ้ยน้องเจ้าบ่ได้มีเลยบ่ เอ้ยน้อง ก็มี ฮะ คันว่ามาขอแล้ว คันว่าบ่สุดนำข้อย ต้องมาขอนำข้อย ข้อยละสิแล่นหาเอื้อยน้อง แม่น เป็นป้าเป็นลุง ไปปรึกษาเพิ่น มันก็ต้องหลักๆ แล้วก็แล่นหาพ่อหาแม่แหละเนาะ เจ้าพ่อลุงตาเนาะ ก็แม่นอยู่ ต้องมาขอนำพ่อ แบบว่า แม่น พ่อก็ต้องแล่นหาอ้ายน้องให้มาฟัง แม่น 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 แนวมัน เจ้าก็สิเฮ็ดอยู่ คันเป็นนั่นน่ะ ก็เฮ็ด คันแบบว่า คันเพิ่นมาฮอดแล้วต้องได้หาเอื้อยหาน้องมา หาป้าหาลุงมานั่งนำ คันสิเว้าผู้เดียวเพิ่นเว้าบ่ได้ มันต้องแน่นอนอยู่แล้ว หรือว่าเป็นย้อนสาเหตุนี้บ่ ทางอันน่ะ ทางฝ่ายชายเพิ่นจึงบ่กล้ามาปานใดเนาะ เพิ่นคิดว่าทางเจ้านี่สิบ่ไปหาอันน่ะ ญาติพี่น้อง ผู้หลักผู้ใหญ่ แต่ว่าเจ้าเว้าเต็มปากเลย ถ้าหากว่ามาขอ เจ้ารับรองว่าเจ้าสิไปหา ต้องได้ไปหาเพิ่นแหละผู้ใหญ่ แบบว่าก็บ่กล้าความเพิ่นคือกัน นั่นแหละซั่นพี่น้องเอ้ยเนาะ บัดนี้น่ะคือสิมายามใดก็ได้ คันว่า ได้ เขาพร้อมแม่นบ่ ได้ อ๋อ คันเขาเจ้าพร้อมสิมายามใดก็ได้ แต่ว่าในเรื่องคำว่าลูกเต้าเอาลูกเอาผัวนี่ ความเป็นจริงนี่มันก็บ่อยากอันน่ะพร้อมปานใดเนาะ แม่น เพราะว่ามันมาจากอันน่ะแหล่งเดียวกัน แต่ว่าในเมื่อลูกเต้าเขาเจ้าว่าเขาเจ้าฮักเขาเจ้าแพง มันก็ต้องได้เฮ็ดตามลูกเพิ่นว่าเนาะ แม่น ถามแบบง่ายๆ คือมันสายเกินไปแล้วเนาะ แม่นบ่ แม่น เฮาบ่ฮู้เนาะ แม่นบ่ บ่ฮู้ ช่วงแรกๆ บ่จัก เลยว่าในเมื่อเรื่องมันเกิดขึ้นแล้ว มันเกิดขึ้นแล้ว เฮาก็อยากให้ทั้งสองก้ำสองฝ่ายนะหันหน้าคุยกันนะ เฮ็ดให้ปรับความเข้าใจกันแบบบ่ให้ฮ้ายกัน เพราะว่าคนเฮามัน ลูกเฮาก็ยังอยู่หั่นอยู่เด้ เพราะว่าเฮาสิ สมมุติว่าเฮาเว้ากันไปกันมา สมมุติว่ามันอันนั้นนะ จักหน่อยมันสิ เพราะว่าลูกเฮาอยู่นำเขาเนาะ อยู่นำ แม่น เฮาก็ต้องเอาความดีเข้าหากัน แม่นได๋ แม่น มันจั่งสิถูกต้อง ว่าเฮาเอิ้นกันมาคุยอย่างซั่นอย่างซี้ ผู้หลักผู้ใหญ่ฮอดกัน เอ้ย ลองเอ้ย จั่งซั่นจั่งซี้ มันก็จั่งสิถูก แม่น แม่นอยู่ น้องแต่ลาวบิดเด้ บัดน้องตุ๊กเด้ บัดลาวบ่บิด น้องตุ๊กบ่บิดเด้ ลาวบัดยังฮักยังมัก อันหนึ่งมาก็ลาวยังน้อยแน่ บ่จักหยัง หลายท่านเพิ่นก็คิดอยู่เนาะว่า โอ้ ย่านฝ่ายชายยามเก่าเด้ เฮ็ดแบบเก่านี่แหละเนาะ บ่ได้เอาไว้ได้ขอหยัง แต่ว่าทางหลักๆ เลยก็พี้แหล้วบัดนี้เนาะ ฝ่ายหญิงเฮาพี้มันก็ถามว่าเสียหายบ่ ก็เสียหายคือกันเนาะ แม่น ถามว่าฝ่ายชายเสียหายบ่ ทางนั้นก็ มันก็คือ FC ได้เห็นหั่นแหละเนาะ เบิ่งตามอันน่ะ คลิปไปเนาะ แม่น เบิ่งตามคลิปไปพี่น้องเอ้ย โอ้ยเนาะ อันนี้จึงว่ามาถามทางพ่อจอยในเรื่องน้องตุ๊กหั่นแหละ ว่าสิเอาจั่งใดดี เห็นดีหรือว่ายินยอม ยินยอมอยู่เนาะ ว่าลูกอยู่พุ้นนี่ ยินยอมอยู่ ห้ามก็ห้ามบ่ได้แล้วเนาะ แม่น มันอันนั้นไปแล้ว มันห้ามบ่ได้แล้ว มันห้ามบ่ได้แล้วเนาะ แม่น ถ้าว่าห้าม สมมุติว่าเจ้าฮู้ก่อนว่า เอ้ย เขากำลังสิคบกันนี่ เจ้าเฮ็ดจั่งใด เจ้าจักให้เขาเจ้าคบกันอยู่บ่ มันก็จะห้ามอยู่ คันว่าห้ามได้ ย่าน คันห้ามได้ก็พอห้ามหั่นน่ะ คันห้ามได้นะพอห้ามเนาะ แม่น เฮ้ย เนาะ ทางพ่อจอยเฮ็ดได้ซะเนาะ มีแต่ถามตัวนี้แหละ ถ้าว่าคือในเรื่องของทางพ่อจอยนี่คือพร้อมเลยเด้พี่น้องเอ้ยเนาะ พร้อมในเรื่องว่าถ้าหากว่าฝ่ายชายเนาะ มาเว้ามาเคลียร์เนาะ มาถึง มาฮอดมาถึง หรือว่าสิเตรียมพร้อมขอลูกสาวลาวเนาะ โดย ขอลูกสาวลาว เพราะว่าคนแรกลาวก็ให้มันผ่านๆ ไปเด้เนาะ โดย คนที่สองนี่ก็คือเก่าอีกบัดนี้เนาะ ครอบครัวผู้เก่าอีกแบบนี้นะ ก็มีแต่ว่า ก็ว่าช้าก็ช้า ข่อยว่าคือว่าได้ยินว่าเจ้าสิไปดงบ่ ขึ้นดงบ่ ว่าสิขึ้นดง เคลียร์ตัวนี้ให้มันแล้วก่อน ข่อยว่า สิเคลียร์เรื่องตัวนี้แล้วก่อน เอาอย่างน้อยขึ้นไปพุ้น โอ้ย ขี้ง้อมาแหละ เฮิงไป เฮิงไป ระยะเวลามันก็สิผ่านไป ผ่านไป เฮา เย็นไปเลยเด้ บ่ได้เว้าหยังกันหั้นนะ มันก็สิง่าย เนาะ เพราะว่าในเมื่อเด็กน้อยมันอันนั้นแล้ว ผู้ใหญ่เฮาก็ยังฮักแพงกันคือเก่าอยู่ ก็สิเป็นหยัง อยู่ มันสิแนวนั้นแหละเนาะ แม่น สิเคลียร์ตัวนี้ให้มันจบก่อนนะ จั่งสิขึ้นดง โดย มันต้องเคลียร์ให้จบก่อนเด้อเนาะ เว้าจากันหั้นแหละ กับมันน่ะ ลูกกับเต้า แต่ว่าน้องตุ๊กนี่เพิ่นสิอยู่พุ้นเลยเนาะ แม่น ตั้งแต่เกิดเรื่องนี้ยังบ่ได้ลงมาบ่ บ่ บ่ได้มา เจ้าได้โทรคุยกับน้องอยู่บ่ เจ้าผู้เป็นพ่อ โทร มันบ่มีโทรศัพท์ บ่มีโทรศัพท์ แม่น โทรศัพท์ก็บ่มีแล้วว่ะ ยันว่าเอาของลูกของหยังโทร โอ้ โอ้ ของลูก เอาของลูกโทรได้เนาะ โทรหาแนวใดเด้ จั่งซั่นซี้ จั่งเทื่อพอได้เว้ากับลูกกับหยัง พอได้นั่นอันนี้แน่ พอแล้วมื้อวานนี่ พอเคยแล้วมื้อวานเนาะ มีแต่ ประมาณนี้แหละ จ้ะ เฮาก็บ่ได้ แม่นๆ หลักๆ แล้วก็เอาเป็นห่วงเป็นใยเนาะ ในครอบในครัวแหละ บางสิ่งบางอย่างทางเจ้าเองก็อาจสิบ่ฮู้หลายๆ เรื่อง แต่ว่าก็คันว่ามันเป็นจั่งใดแล้วให้เจ้าเอิ้น ให้เจ้าแล่นหาทางญาติพี่น้อง ให้เอื้อยน้องหั่นแหละเนาะ แม่นๆ ปรึกษานำกันเด้อ โดย อันนี้คือมาถามไถ่ทางอันน่ะพ่อจ้อยพร้อมแล้วพี่น้องเอ้ย ในเรื่องของทางไว้การขอลูกสาว เว้าเรื่องว่าคำว่าเป็นคนรับประกัน มันเกิดเรื่องเกิดราวขึ้นก็หลักๆ มีบ่มีเนาะ พ่อแม่ทุกคนมันต้องยอมรับอยู่แล้วพี่น้องเอ้ยเนาะ เจ้าก็เป็นอีกอันน่ะพ่อคนผู้หนึ่งเนาะ แม่น ในเมื่อลูกมันเป็นอย่างนี้แล้วก็เอายอมรับไปซะเนาะ แม่น คันว่าเพิ่นอ้างอิงว่าย้อนบ่มีไผรับประกันแบบนี้หั้นนะ ว่าหลักๆ เลยคือเพิ่นว่าบ่มีคนรับประกันเพิ่นจึงบ่มาขอ หั้นนะ ตัวนี้ซะ แม่น เจ้าก็รับประกันไปเนาะ เฮาก็บ่ฮู้ดอกว่าลูกเฮาสิเป็นไปจั่งใด โดย ไป มีหยังสิเว้าสู่ฟัง ก็บ่มี บ่มีเนาะ บ่มีหยัง คันบ่มีเดี๋ยวสิพู้นแหละ สิได้ขอตัวกลับก่อนเนาะ โดย กลับก่อน เดี๋ยวมื้อหน้ามื้อในพู้นแหละ สิมาเยี่ยมมายามใหม่ โดย เด้อ เจ้าก็หาเงินหาคำ แต่งลูกแต่งเมียไวๆ เนาะ เอ้า ไปบอกกับหน้าพ่อกับแม่เขาเจ้าเนาะ ได้เด้อ เฮาก็คือกันได้ทางเฮาก็เนาะ บ่แม่นว่าจะได้เรื่องแต่ลูก เรื่องพ่ออีกเด้นี่ พ่ออีกเด้นี่ ทันได้อันนั่นนี่ ผิดมาหันอีกเด้เจ้าก็ได้เนาะ ผิดคือกันเด้นี่เนาะ โอ้ย ตาย ทางพ่อจ้อยนี่ก็ได้ โอ้ย เนาะ อ่ะ ใช่ ประมาณนี้ได้ซะเนาะ โอเค พ่อจ้อย อ่ะ เอา สบายดี ดีแฮง โดย สบายดี โอ้ย